সিলেটের কুলিয়াটুলায় 12 বছর বয়সী এক কিশোরীর রহস্যজনক মৃত্যু হয়েছে। রহস্যজনক মৃত্যু কেন বলছি? ঠিক এই যে কুঠিটি দেখতে পাচ্ছেন, এখানে প্রায় 3 ফুট নিচে কিন্তু ছিল তার গলা, অর্থাৎ পাটা কিন্তু মাটিতে লাগানো অবস্থায় ছিল, যার কারণে এটি রহস্যজনক মৃত্যু বলে মনে হচ্ছে। আমি এখানো আইছি ডিসেম্বরের 1 তারিখ আইছি ই বাসাত। তো আমার নাম রুবি আক্তার, আমার বাসার সামনে তুপখানা। তো আমি আজকে সকালে আমি ঘুম থাকি আমার প্রতিবেশী ভাই একজনে ডাকিয়া তুলছইন, তুলিয়া কইলা যে বারইয়া দেখো ওখানো একজন লাশ। পরে আমি বারইয়া দেখলাম যে ওখানো সত্যিই একজন লাশ ওখানো বসা অবস্থায়, তান গলার মাঝে ছোট করি একটা তার, তেমন বেশি জোরেও বান্ধা না, একবারে হালকা করি বান্ধাটা তারটা, তা বসা অবস্থা তানরে পাইছি। জি ভাইয়া, তাইন ক্লাস 7-এ পড়ইন, আর তাহানি তানর নাম, তানর বয়স 13। 13 বছর। জি। আচ্ছা, এই সময় এটা তালা মারা আছিল, আমি তালা খুলিয়া বার অইছি। আচ্ছা, এখন? জি অয়, আমি তখন বারনির পরে আমি বারইয়া আবার উপরে উঠছি, উঠিয়া তানর আম্মুরে ডাকিয়া আনিয়া লইয়া আইছি। লইয়া আওয়ার পরে তানর আম্মুয়ে তানরে দেখিয়াও আগে ধরছইন আঞ্জামারি ধরিয়া। তো হউ ভাইয়ারে লইয়া তাইন গলার দড়িওটা খুলছইন, খুলার পরে তাইন ধরাধরি করিয়া উপরে লইয়া গেছইন। উপরে লইয়া গেছইন। জি অয়। আচ্ছা। চলাফেরা সম্বন্ধে খুব একটা ভালা একটা মেয়ে তাই। হাসি খুশি, খুব ভালো একটা মেয়ে। আমার ছেলেমেয়েরে লইয়াও তাইন খেলতা, খেলাধুলাত থাকতা, খুব ভালো একজন মেয়ে। ধন্যবাদ। নাম অইলো মোহাম্মদ হাবিব। এরপরে আমার কথা সকালে আমি নামাজ পড়িয়া বারাইয়া আইয়া দেখি এনো, নামাজ পড়িয়া আইয়া দেখি এনো একটা বাচ্চা, বুঝছনি? বাচ্চা পরে দেওয়ার পরে আমার তো অবাক অই গেছি গি, আমি মাথা ঘুরান দিলে এসে। ঘুরান দেওয়ার পরে এরপরে আমি এক মহিলা থাই আর নিচে ভাড়াটি, ভাড়াটি ডাক দিছি মনে হয় 10-15টা 20টা মনে হয় ডাক দিছি। ডাক দেওয়ার পরে মনে হয় বারাইয়া আইছে। কইলাম বলে, "এই বাচ্চাটা কার মহিলাটা?" কয়, "এটা তো মালিক বেটির বাচ্চা।" এরপরে কওয়ার পরে, এরপরে আমি আবার এই গেট খুলছে, খোলার পরে গেছি উপরে, উপরে গিয়া ডাক সাইরা মালিক বেটির গিয়া বার করছি। বার কইরা সাইরা, এরপরে মনে করেন আমরা মালিক বেটি আইয়া দেখছে, দেখিয়া কয় জানি, "অন এটা তো আমার মাইয়া।" এরপরে ধরিয়া, এরপরে বাচ্চারে আপনি আইয়া কি যদি আইয়া দিয়ে ইয়া, এনো একটা ইয়া তার আছলো, তার দিয়া বান্ধা, আর এটা একটু বসা আছলো। হাত পা কি ভাঁজ করা পেয়েছেন? না, কুন্তা বান্ধা নাই, খালি গলাটা খালি একটু বান্ধা। এমনি। ভাঁজ করা ছিল নাকি? হ্যাঁ, এমনি এইভাবে, এইভাবে এনে বসা আছলো এটা। মানে পা লম্বা ছিল নাকি? মাথাটা কোন দিকে? মাথাটা এই তো এটা একদম ঝুলে, এমনি, এমনি আছলো। বান্ধা আছলো তো, এটা একদম লাগা আছলো, এমনি। আপনি যখন আসছিলেন তখন কি তালা মারা। তালা মারা ছিল। হ্যাঁ। মানে কেসি গেট এইটা তালা মারা ছিল? এইটাও তালা মারা, সবটা তালা মারা। শুধু আপনার এইটা খালি খোলাতায়, গেট খোলাতায়। কয়টার দিকে আসছিলেন আপনি? 6টার সময়। আচ্ছা, আপনি এখানে কেন আসেন? এনো আইছি আমরা পানি নেই। প্রতিদিন ভোরে আপনি পানি নেন? হ্যাঁ, পানি নেই সকালে। এরপরে আসলে তারা লাশটি যে লাশ এরপরে আমি কওয়ার পরে এরপরে আইয়া নিচে উপর থেকে নামিয়া আমি ডাক দেও নাইয়া, এরপরে আইয়া নইয়া লাশ আইয়া মাইয়া মা আইয়া নিছে। খালি মা নিছে না, সাথে আর কে ছিল? সাথে আমি আছলাম। তারপরে আমি কইছি, আমি অনুরোধ, আমি পারতাম না, আমি আমফেরা একটা আমফেরা খুলিয়া নেন, না কয় না ভাই, একটু ধরো, পান্ডা খুলি তো, খুলিয়া দিছে, হালকা একটু ফেস আছলো, খুলি দিছে। মা কি কান্নাকাটি করছিল? মা কান্দাকাটি করছিল। এবার আন্দাজে ধরছে দইরা, এবার কয় ভাই, পান্ডা, আমি বলছি, না, আমি অনুরোধ, আমি পারতাম না খুলতাম, আমি তো খুলিয়া নেন পারলে। তার মানে চাচা, এখানে ওই বসা ওই এটা। বসা ছিল, পা লম্বা করে বসা ছিল। হ্যাঁ, হ্যাঁ। আচ্ছা, ওইখানে দেখতেছেন যে আপনার যে রশিটা আছে, ঠিক আছে। নিচের তার, এখান থেকে কয় ফুট নিচে আছিল আপনার গলাটা? গলাটা কয় ফুট নিচে ছিল? আপনি এদিকে চেয়ে বলুন। এটা আমি মনে করেন এই তারটা আছে না নেই, তারটা ওই এই যে গলাটার মধ্যে এই অর্ধ অর্ধে আছলো বান্ধা। অর্ধ অর্ধি, মানে অর্ধ, অর্ধেক, মানে অর্ধেক। 3 ফুট নিচে। হ্যাঁ। হ্যাঁ, এটা তালা আছলো। এরপরে প্রায় 3 ফিট নিচে ছিল। 3 ফুট নিচে। এবার তারপরে এরপরে আমি মনে করেন এরপরে আমি তো ডাক্তারি আনছি, আনার পরে এরপরে তাই কয় আমার মাইয়া, মাইয়া পরে এরপর তো কইছে, এরপরে কয়, "ভাই, এটা বান্ধা।" আমি কইছি, "না, অনুরোধ, আমি পারতাম না, এই সেই।" কওয়ার পরে এরপরে কয়, "না, আবার।" এরপরে আমি বান্ধা করে চলে দিছি। আচ্ছা, ঘটনার কত এরপর মায় আন্দাজে লইয়া এরপরে গেছে, কয়, "ভাই, আবার ঠেঙ্গি ধরো।" আমি কইছি, "না, আমি পারতাম না, অনুরোধ।" এরপরে কই ধইরা এরপর দোতলাত লইয়া গেছে। আচ্ছা, কতটুকু পুলিশ আইছে মনে হয় আধা ঘন্টা বা 1 ঘন্টা পরে। পুলিশে কি নিজে লাশ পাইছে নি কেন না? না, এটা উপরে লই গেছে গি লাশ, অন্য কইলাম আমি। উপরে লাশ লই গেছে গি। আচ্ছা, ওকে। মায়।